โอ้โห อุ๊ย โอ๊ย ตกใจ โอ๊ย มันมาเลาะอยู่ นั่นไง มีตัวครับ ครับผม กราบสวัสดีท่านหน้าที่มักหาอยู่หากินทุกๆท่านนะครับผม มื้อนี้ก็ออกหมายมาลองเบ็ดโฟมครับ เพิ่งมัดเบ็ดโฟมเสร็จ เลยอยากมาลองเบิ่งครับนาๆ นี่ครับ หมายเฮา หมายบ่ไกลบ่ไกลบ้านนะครับผม เพิ่งเคยมาลองเทื่อแรกนะครับ บ่รู้ว่าสิได้แต้มได้โตบ่นะครับผม ครับ หมายบรรยากาศ ลมแฮงอีกคือเก่าครับมื้อนี้ โอ้ย ปานใดสิเซาลมดอก ไปไกลบ้านบ่ได้ครับนั่นน่ะ รถใหญ่พังครับ ตอนนี้ก็ขับมอไซค์มาแล้วครับผม รถใหญ่ก็เอาไปซ่อมนะครับ เขาก็ว่าเป็นนำเครื่องครับ ดีบ่ดีก็อาจสิได้เปลี่ยนคันใหม่นะครับผม โอ้ย หาแต่เรื่องเบิดตังค์เบิดเงินนะครับ โอเคครับนั่นน่ะ เดี๋ยวผมสิลองไปย่างสำรวจเบิ่งก่อนนะครับ ว่ามันเป็นตาลงบ่นะครับ สิได้เอาไปลงนะครับผม เหยื่อก็เป็นเหยื่อไส้เดือนนะครับ ขุดมานะครับ หมายก็ถือว่าใช้ได้นะครับนั่นน่ะนี่ ผมสิแหวกใส่นำป่าหญ้าเนี่ยครับ นะครับ หม่องแปนหม่องฮกแน่ครับ เว้นไปเอานะครับ ผมบ่รู้ว่ามันสิมีปลาไหลคือบ้านเฮาบ่นะครับ นี่ ผมลืมเอามีดมานะครับผม จักสิแหวกลงได้บ่ได้ โอ้ย ตาฟังกะซั่น ตอนลงบ่ใช่ปัญหาหรอกครับ แต่ตอนมายามนะครับผม ถ้าเกิดติดขึ้นมาได้เอาขึ้นยากครับผม นะครับ หมายเฮา โอเคนะครับผม ขออนุญาตลงเบ็ดนะครับผม นั่นน่ะ โอ้โห ตั๊กแตน สูงใหญ่เลย นี่ครับ เปิดลงนำหญ้าเนี่ยนะครับผม โอเค นี่ก็เป็นหมายแรกเขานะครับนั่นน่ะ อิ๊ช ลงเลยครับ โอ้ สายเบ็ดคือยาวเลยบัดนี้ ม้วนอะไรอีกนะ โอเค ปึ๊บ มื้ออื่นเช้ามารอลุ้นกันครับ สิมีแต้มมีผลงานบ่ เดี๋ยวผมสิลงไปเบ็ดประมาณ 25 หลังนะครับ แต่เหยื่อบ่รู้สิพอบ่พอ ถ้าบ่พอผมสิหาขุดเหยื่อแถวนี้แหละครับผม มันหาง่ายอยู่ครับ โอเคนะครับผม มารอลุ้นกันมื้ออื่นเช้าครับ ครับ กราบสวัสดีท่านหน้าที่มักหาอยู่หากินยามเช้าครับผม โอ้ ผู้เฒ่ามาหานั่งตกคิงหลิวนะครับนั่นแหละ คือมาตกตอนหม่องไอ้ผมใส่เบ็ดไว้เนาะ บัดนี้เนาะ ผมสิยามไปจั่งใดบัดนี้ โอ้ย หมายแรกเฮา หมายแรกเรา หมายแรกเรา โอ้ มีดึงอยู่ครับนั่นน่ะ มีดึง มีดึง มีดึงครับ เอ้ย อุ๊ย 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 โอ้โห ดึงไปนู่น โอ้ย ปลากดครับ โอ้โห ปลากด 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 ปลากดอิหยังครับเนี่ย ปลากดหินบ่ครับ ปาด หมายแรกเฮาก็หมานเลยครับผม เอ้ย หมายแรกเราก็หมานเลย ครั้งที่สอง มีไหม เอ้ย สายตึงคือกันครับ โอ้ย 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 เดี๋ยวของ สายมันยาวครับนะ ผมเฮ็ดสายยาวครับ เกือบ 2 เมตร ดึงขึ้นฝั่งครับ อาจจะเป็นปลาไหลหรือเปล่า แต่ผมย้านถืกเต่ามากกว่านะครับผม หิววานนี่เห็นเต่าหลายเลย ใส่ละ ดึงไปของซื่อมั้งครับ บ่สู้ครับ โอ้ย หลุดครับ หลุด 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 แห้วมาเลย หุ้ย หลังที่สามแล้ว อิ๊ช เอ้า งานเตะเสะอยู่ สงสัยเงี่ยตอนแต่เมื่อวานนี่นะครับ โฟมเราอยู่ไหน โอ้ย เสียกยังยานอยู่เลย เสียงเงียบ โอ้ย ปลาอีหยังครับนั่นน่ะ คล้ายๆ ปลาบู่ ตัวน้อยเนี่ย โอ้ย ปล่อย มีปลาไหลวะはようございます。よし。 โอ้ หลุด โอ้โห พันซะ หลุดไปเลยครับ หลังนี่ จักหลังแล้วนี่ผมบ่ได้นับ อิช โอ้ย ยิงได้ตัวเดียว คือบ่น้อนั่นน่ะ โอ้ สายนี้ตึงครับ ตึง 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 ไปไหน ดึงไปใส่ ตึง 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 อุ๊ย ดึงเข้าฝั่งครับ เข้าฝั่ง ดึงเข้าฝั่ง สู้ปะ สายเบ็ดผมมันยาวนะครับ มีสาย เฮ้ย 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 ดึงเข้าฝั่ง โอ้ พันครับ พันอยู่ทั้งโคก เต่าอีหลี โอ้โห ว่าแล้ว เต่าน้อยครับ นั่นน่ะ เห็นบ่ครับ เต่าน้อย โอ้ย ว่าแล้ว ผมเห็นเต่าอยู่ประมาณนี้แหละครับ อยู่ซื่อนี่แหละ เดี๋ยวผมหาคีมกัน เอา คีมเนี่ยมาบ่เนาะ คีมบ่ได้เอามากัน ตายแล้ว คีมบ่ได้เอามาครับ เห็นเลย เต่าน้อยครับ เนาะ ผมขออนุญาตปลดก่อนนะครับ เฮ้ย มา ลุ้นต่อครับ มา อุ๊ย โอ้ย หมานเต่าอีกซะเนาะ โห ตึงครับ ตึงตึกเลย เอามีดมานำครับ เพิ่งมาลงเที่ยแรกครับ บ่กล้าจกครับนั่นน่ะ โอ้โห ของมีแสง โอ้ย ตกน้ำ ดึงเข้าฝั่งอีกแล้วนั่นน่ะ ย่านมันเต่าอยู่ โอ้ย ตาย มันจะเต่าบ่ได้เด้ ดึงของใหม่ครับ ตายแล้ว เอ้า ปาดเบ็ดเจ้าของขาดซ้ำ โอ้ยเนาะ บ่กล้าจุกลงไปครับนั่นน่ะ มันหลาย เบ็ดเจ้าของขาด เฮ้ย อดเลย โอ้ย ตึ้นตึ้น นี่ก็บ่มีหยังครับ เมื่อกี้มันเป็นฮากไม้อยู่ข้างล่างนะครับ ผมจกลงไป ผมย้านพ้อเต่าอีกนะ ย้านมันสวบมือนะ มันบ่คือบ้านเฮาเนาะ ไป ซ่างมัน เป็นฮากไม้ แล้วมันดึงไปพันฮากไม้ครับ บ่รู้มีโตบ่มีโต นี่ก็บ่มีหยัง เสือกงาน เอ้ย เอา ดึงอยู่เด้ล่ะ ดึงไปของซื่อครับ เอา บัดนี้จก ของยังไงก็จกบัดนี้ โอ้ บ่ได้ เฮามามัวย้านจั่งซี้ เฮาบ่ได้แต้ม บ่ได้ผลงานนะ เอ้ย ในน้ำต้องมีปลา ไม่มีปลาจะมีอะไร มาแล้ว แต้มสองเรานั่นนะ โอ้ ว่ามันบ่ดึง ปลากดอีกแล้วครับ ปลากดอีหยังนี่ ปลากดหิน เขาเอิ้นปลากดอีหยังบ่รู้นะครับ แต่ปลากดที่ผมมาตกมันบ่แม่นปลากดหมู่นี้นะครับ ปลากดหมู่นี้มันกินข้างฝั่งนะครับ เอา ใส่ละ ดึงไปใส่ละ มันก็เห็นโตอยู่ โอ้ย พันอีหยังกระโดดกระเดะ เฮ้ย กดหมู่นี้กับแต้มส่ำนี้แหละครับ แต้มน้อยๆ ครับ เอา สองแต้มแล้ว เต่าผมยังบ่ปลดนะครับ ผมเก็บมานำครับ ผมสิไปปลดอยู่รถ ผมบ่ได้เอาคีบมา บางช่วงมันหกมันก็ลงบ่ได้นะครับ โอ้ สายยานเตะเสะอยู่ครับ ตึงเลย เอ้ย สายยานยาน หึ อิหยัง ปลาหรืออิหยัง โดดไปแล้ว เอ้า เอ้า สายยานยานครับ มีตัวครับนั่นน่ะ เอ้ย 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 สายยานยานมีตัวครับ เฮ้ย แต้มสามครับ อันที่มันขาดไปนั่นก็คิดว่าน่าจะเป็นปลากดนี่แหละครับ ครับ ถ้าเต่ามันบ่ดึงลงน้ำกันหรอกครับ มันน่าจะดึงขึ้นฝั่งนะครับ นี่ สามแต้มละ อยากพ้อปลาไหลครับ มันบ่มีปลาไหลครับ อยากได้ปลาไหล คือบ่มีปลาไหลที่บ้านเฮา เอ้า สามแต้มละ อุ๊ย ตึงตึกเลยหลังนี่ อื้อหือ เสียกเบ็ดกันยาวพอไหมบัดนี้ น่ะ ตึงแบบอลังการอีหลี สิบ่ได้ลงน้ำแต่บ่ผม นี่มันเปียก ป๊าด มันจะหยา โอ้โห อุ้ย โอ้ย ตกใจ ปลากดครับ ตายแล้ว โอ้ มันกินได้ถึงนี่ เห็นเหลืองๆ นึกว่าปลาไหลไหม อี นี่จะปลากดแหละครับ นั่นน่ะ เบิ่งทรงละ ปลาไหลเฮาคือสิบ่มีดอก อี นี่มันใหญ่ ใหญ่ได้ส่ำนี้นะครับ ปลากดหมู่นี่ มันบ่ได้ใหญ่เกินนี่นะครับ ปลาหลายนะครับ เดี๋ยวว่างๆ สิมาตกปลากดลองเบิ่งนะครับ นั่นน่ะ โอ้ย ปลดยากแท้ โอ้ เอา ไปจั่งซี้แหละ เดี๋ยวค่อยไปปลดบ้านครับ เสียเวลา กินเวลาเฮา ไปแล้ว เต่าผมออก ไปแล้ว เต่าน้อย เดี๋ยวสิไปปลดอยู่รถ อื้อ นี่บ่ได้ใส่บ่ เว้นไปไกลแท้ คือบ่ลงนี่วะ เอาหลังนี้มีดึงครับ มีดึงอีกแล้ว มีดึงอีกแล้ว เอา ดึงมาทัน เสียกคือยาน เฮ้ย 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 โอ้โห หลุดอีกแล้วครับนั่นน่ะ ดึงไปพันใหม่ หลุดครับ โอ้โห ปลาหยัง ปลาหยังคือสวบเหมือนกัน ปลาค่อบ่ สวบปลาน้อย ปลาค่อญี่ปุ่นก็คือปลาค่อเกาหลีนะครับ ตัวดำๆ ครับ ฝั่งนั้นลงใส่บ่ได้ครับ เป็นแต่ฝั่งสันๆ ครับ อิ๊ช ใกล้แล้ว ใกล้เบิดแล้วเฮา อีกสามสี่หลัง สี่ห้าหลังครับ โอ้โห เอา กบบ่ อิ๊ช โอ้ย ของงาใหม่ก็ตึงตึกเลยครับ นั่นน่ะ โอ้ นี่งาใหม่อยู่ติดอยู่นี่ ลงจั่งใดบัดนี้ ตาฝั่งคือสันแต่เปียกเด้อบัดนี้ผม โอ้โห เปียกอีหลี เปียกแล้วล่ะ เอ้า เอ้ย มึน โอ้ หินครับ ดึงเข้าช่องหินครับ โอ้ย ดึงไปของซื่อๆ โอ้ย บ่คุ้มค่าลงมาเปียกเลย หลัง เงียบกิ๊บ เฮ้ย เฮ้ย โอ้โห ดึงไปของยะ สายมันยาวโพดวะผมว่า สายเบ็ด เด็กก็เขาอีกครับ สายมันยาวนี่ใส่ปลาไหลคืออยู่ครับ แต่อันนี้บ่คือสิบ่มีปลาไหลหรอกครับ ผมก็กะว่าสิเฮ็ดมาใส่ปลาไหลนะครับ ปลาออก ปลาแล่นออก มา เข้ามาหากิน น้ำขุ่นหมดเลยครับ ติดเบ็ดผมบ่ บ่ติดเบ็ดบ่ โอ้ น้ำขุ่น โอ้ หอยมันมาเลาะเบ็ดอยู่ครับผม หอยมันมาเลาะอยู่ นั่นไง มีตัวครับ อิช โอ้ย มีแต่ปลากดอันนี้ครับ เอา ปลากด อันนี้ก็เป็นเนื้อมันแน่นๆ นะครับ เนื้อแซ่บคือจั่งปลากด คือจั่งไป เขาเอิ้นปลาอิหยัง ปลาดุกนาบ้านเฮาครับ เนื้อแข็งๆ คล้ายๆ กันครับ ตัวส่ำนี้แหละครับ บ่ใหญ่ลื่นนี่หรอกครับผม เอา จักแต้มแล้ว สี่แต้ม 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 มีอีก เฮ้ย ตึงครับ โอ้โห มีแต่หนามดำเด้หม่องนี้ ต้นนี่หนามครับ ต้นกุหลาบหนามครับ ดาบป่า อุ้ย ตายแล้ว คิดอยู่เด้ว่าสิลงดีบ่ลง เอา โอ้ ดีแต่มันบ่ของครับ อิชะ เอ้ย อีกสองหลังครับ สองหลังสุดท้ายครับ เอา มีปลาไหลเลยบ่ อิช เออ งานนี่คือเขาเสียก เอ้ย เงียบหล่อนไว้หมด ไป ลุ้นต่อ อิช อิช หลังสุดท้ายครับ มีแต้มบ่ โอ้ย งานแต่เสะอยู่ครับ เสือก เอา ดึงครับ ดึงอยู่ ดึง โอ้โหย มันหยังครับ เอา โอ้โห เป็นหยังเนี่ย โอเค ก็สรุปว่าได้สี่แต้มแค่นั้นนะครับ กับเต่าตัวหนึ่ง เดี๋ยวผมสิไปปลดเต่า ปลดเต่าปล่อยนะครับบัดนี้ โอ้ย ก็มีแค่ปลากดอันเดียวนะครับผม ปลาลงปลาไหลบ่มีเลยครับนั่นน่ะ คิดว่าสิมาปัก เพื่อได้ปลาไหลให้น้าๆ เบิ่งนะ ก็บ่ได้นะครับ สรุปว่าได้สี่แต้มแค่นั้นนะครับผม นั่นน่ะ มื้อนี้ โอเคครับ เดี๋ยวรอบหน้าที่ไปหาใส่หม่องใหม่ลองเบิ่งนะครับ สิไปหาอยู่หากินหม่องใดนั่นก็ฝากกดติดตาม กดไลค์ กดแชร์ไว้นะครับผม เอ้ย สิบ่ได้พลาดคลิปต่อไปครับ มื้อนี้ก็ขอกราบลาแล้วนะ เพียงเท่านี้ครับผม ครับ สวัสดีครับ